بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. أما بعد. އަދި އަޅުގަނޑުމެން ވަގުތުތައް މިހާރު ހޭދަކުރަމުން މިދަނީ ވަރަށް މާތް މަތިވެރި މައްސަރެއްގަ، މާތްވެގެންވާ ރަމަޟާން މަސް. މި މަހުގަ އަޅުގަނޑުމެން ކުރާ ހެޔޮ ޢަމަލުތަކަކީ އެއީ އޭގެ ދަރުމަޔާ ޘަވާބު ވަރަށް ވެސް މަތިވެރިވެ އިތުރުވެގެންވާ މަހެއް. މި މަހުގަ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ހެޔޮކަންތައްތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ، އެކަމެއްގެ ސަބަބުން އަހަރުމެންގެ އަމިއްލަ ނަފްސަށާ، އަހަރުމެންގެ މުދަލަށާ، އަދި އެހެން މުސްލިމް އަޚުންނަށް ވެސް އޭގެ ފައިދާ ކުރާނެ ޢަމަލެއް. އެއީ ޞަދަޤާތް ދިނުން. ޞަދަޤާތް ދިނުމަކީ ވަރަށް ވެސް މާތް މަތިވެރި ޢަމަލެއް. އެއީ އެހެނިހެން މަސްމަހުގަ ވީ ކަމުގަ ވިޔަސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއްގެ މާނައިގަ ވަނީ، ޞަދަޤާތް ދިނުމަކުން މުދާ އުންޏެއް ނުވޭ. އެހެނެއްކަމަކު، އެ ޞަދަޤާތް ދިނުމުން ކިހިނެއް މިވަނީ؟ އެ ޞަދަޤާތް ދިނުމުގެ ސަބަބުން އެ މުދަލުގަ ބަރަކާތް ލެއްވި، އެ މުދާ އިތުރުވުމުގެ ސަބަބަކަށް އެ ޞަދަޤާތް ވެގެން މިދަނީ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަހަރުމެންނަށް އެނގޭ ފިލާވަޅަކީ އެއީ، އެކަލޭގެފާނު އެހެން މަސްމަހާ ޚިލާފަށް ރަމަޟާން މަހުގަ ދީލަތިވެވަޑައިގަންނަވާ ޞަދަޤާތް ކުރައްވާ. ވީމާ، އަޅުގަނޑުމެން ވެސް އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރެއިން ކަމުގަ ވާތީ، އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވާން ޖެހޭ މީހުން ކަމުގަ ވާތީ، އެ ސުންނަތަށް ތަބާވުމުގެ ގޮތުން އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ އެ މަގުން ހިނގާ ޞަދަޤާތް ކުރަން. ޞަދަޤާތް ކުރުން ކޮންމެހެން ވާކަށް ނުޖެހޭ ބޮޑެތި އަދަދުތަކުގެ ފައިސާއެއް ވާކަށް. އެއީ މީހަކަށް ރޯދަވެއްލުމެއް ދިން ކަމުގަ ވިޔަސް، އަދި އެނޫން ވެސް ޙާޖަތެއް މީހަކަށް ފުއްދައިދިނުން ކަމުގަ ވިޔަސް، ނުވަތަ މީހަކަށް އެންމެ ކުޑަވަރެއްގެ 1 ރުފިޔާ ވިޔަސް، ބައި ރުފިޔާ ވިޔަސް، 2 ރުފިޔާ ވިޔަސް، ކޮންމެ ގޮތަކުން ވެސް މީހަކަށް އެހީތެރިވެދޭ ފަދަ ކަމެއް ޞަދަޤާތެއް ގޮތުގަ، އެ ނިޔަތުގަ، ރަނގަޅު ޚާލިޞް ނިޔަތުގަ ކޮށްފި ކަމުގަ ވާ ނަމަ، އެކަމުގެ ފައިދާ މުޅި މުޖްތަމަޢުން ފެންނާނެ، އޭނާގެ އަމިއްލަ ނަފްސުން ފެންނާނެ، އަދި އޭނާގެ މުދަލުން ފެންނާނެ. އެއީ ޞަދަޤާތަކީ އެއީ އެއްވެސް ޙާލެއްގަ އަހަރުމެން އޭގެ އަސަރު އަހަރުމެން ނުވާނެ ކުޑަކޮށްލައިގެން، ކުޑަކަމަށް ހީކޮށްލައިގެން. ވީމާ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި މައްސަރުގަ މި ލިބިފައިވާ ފުރުޞަތުގަ ޞަދަޤާތް ވީހާވެސް ގިނައިން ކުރެވޭތޯ މަސައްކަތް ކުރަން. އެއީ މި މަހުގެ ފައިދާ އެންމެ ރަނގަޅު ގޮތުގަ އަހަރުމެން ހޯދުމަށްޓަކާ.